次は西通りです。얼마야? 1,100.ご飯大盛り無料ですがいかがされますか？ 수저. 일본은 숟가락을 잘 안 쓰나 봐. 그래, 문 열고 가봐. 보내줄래? 촬영 중. 마음에 들어. 이걸로. 이거 뭐야? 무슨 말? F? 응? F? 잡지도 있고. 와, 진짜. 에버니야.
에버뉴도 있어. 대본인가 일본인가요? 온 김에 에버뉴 사가요. 한국 사람들이요? 소주 이런 거 잘 받을 텐데 색깔. 소주 주황색 잘 어울려. 6만 원이네. 되게 열심히 찾아주고 있어. 딴지 마, 딴지 마. 뒤돌아. 어? 소주야. ただいま、席です。お待ちください。戻ります。